మంచి ఇన్ఫర్మేషన్ అయితే వచ్చిందండి మీ ట్రైనింగ్ నుంచి వెళ్ళి. వాట్ ఎగ్జాక్ట్లీ డివార్మింగ్ షెడ్యూల్, వాట్ ఎగ్జాక్ట్లీ వ్యాక్సినేషన్ షెడ్యూల్ అని చెప్పేసి ఒక క్లియర్ కట్ ఐడియా వచ్చింది. అండ్ బేసిక్ ప్రాబ్లమ్స్, జ్వరం కానీ దగ్గు వచ్చినప్పుడు ఏం చేయాలన్న ఒక మెడికేషన్ కూడా మంచిగా క్లియర్గా మాకు ఇన్ఫర్మేషన్ ఇచ్చారు. వీఆర్ వెరీ థ్యాంకింగ్ యూ దట్. అండ్ స్పెషల్లీ ఏంటంటే మీ ప్రోడక్ట్స్ నుంచి అయితే లబ్ధి పొందిన వాళ్ళు నేను కూడా ఫ్రంట్ లైన్ ఉంటానండి ఆల్మోస్ట్. సో స్పెషల్గా ప్రోడక్ట్స్ మాత్రం సూపర్ అండి. ఇది ఫ్యాట్ ప్రో ఫోర్టే కానీ మినరల్ మిక్చర్స్ కానీ ఇవన్నీ ది బెస్ట్ ఉంటాయండి. అది తర్వాత పవర్ కింగ్ గోల్డ్ అనేది అయితే అది ది బెస్ట్ ఆఫ్ ది బెస్ట్ అనమాట కిడ్స్కి. సో ఇక్కడ నేను షేర్ చేసేంత నా ప్రాక్టికల్ ఎక్స్పీరియన్సెస్ అండి. నేను ఫేస్ చేసినవి కొన్ని సంవత్సరాలు ఫేస్ చేసిన తర్వాత నేను యూట్యూబ్ స్టార్ట్ చేశాను. ఫామ్ పెట్టిన వెంటనే యూట్యూబ్ స్టార్ట్ చేసేసి ఆ ఇన్ఫర్మేషన్ ఈ ఇన్ఫర్మేషన్ గ్యాదర్ చేసి ప్రాబ్లమ్స్ ఫేస్ చేయకుండా ఏదో చెప్పేయడం అనేది అయితే నేను చేయలేదు. నా ప్రాక్టికల్ ఎక్స్పీరియన్స్ అండ్ చాలామంది రైతులు నష్టపోతున్నారు. డబ్బు నష్టపోతే చాలా డిసప్పాయింట్ అయిపోతారు. ఎందుకు నష్టపోవాలి అనే ఒక మంచి ఉద్దేశంతోనే నేను ఈ యూట్యూబ్ ఛానల్ పెట్టడం అనేది జరిగింది. అండ్ అందరికీ షేర్ చేయడం అనేది జరిగింది. అండ్ ఫార్మర్స్కి ఏదైతే బెనిఫిట్ అవుతుందో దాని మీద నేను వర్క్ చేస్తుంటాను. సో ఈరోజు టాపిక్ కూడా మనము హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్ యూట్యూబ్ ఛానల్. సో ఇప్పుడు ఏంట్రా అంటే చాలా చోట్ల అందరికీ ఉన్న ప్రాబ్లము, రోజు కేసులు వస్తూనే ఉన్నాయి నాకు. దగ్గులు మెడిసిన్ వేస్తున్నాము, తగ్గడం లేదు. ఏ మెడిసిన్ దేనికి అనేది నేను క్లియర్గా చెప్పాను. ఇప్పుడు ఏంట్రా అంటే ఒక మెడిసిన్ జలుబుకు పనిచేసే మెడిసిన్ మీరు తీసుకొచ్చి దగ్గుకు వేయడము, దగ్గుకు పనిచేసే మెడిసిన్ వేసినా తగ్గకపోవడము, ఇలాంటివి జరుగుతున్నాయి. ఎందుకురా అంటే ఇది ఎండాకాలంలో వచ్చే దగ్గు. చలికాలం వెళ్ళిపోతూ ఎండాకాలం వచ్చే టైము అక్కడి నుంచి డెవలప్ అవుతూ వస్తుందన్నమాట. డ్రై పీరియడ్ అంటారు దీన్ని. ఈ డ్రై పీరియడ్లో వచ్చే దగ్గు వేరు. అందరు ఏం చేస్తారు, ఒక మెడిసిన్ ఉంది నిమోనియాకి, అది వాడతారు. అది వాడాలి దగ్గులో అంటే అది వాడతారు. అది పని చేయకపోతే లంగ్ వామ్స్ ఉన్నాయేమో. బాబు, ఎండాకాలంలో లంగ్ వామ్స్ ఉండవు. వీడియో మొత్తం క్లియర్గా చూడండి. సో April 27th ఉందండి ట్రైనింగ్. హైదరాబాద్లోనే ఉంటుంది. సో ఇంట్రెస్ట్ ఉన్నవాళ్ళు, ప్రాబ్లమ్స్ ఫేస్ చేసేవాళ్ళు, డౌట్స్ ఉన్నవాళ్ళు, ఫామ్ స్టార్ట్ చేయాలనుకున్న వాళ్ళు అందరూ అటెండ్ అవ్వండి. ప్రతి ఒక్కరికి యూజ్ అయ్యేది ట్రైనింగ్ ఏమంది, ఎటువంటి ఛాలెంజెస్ ఎదురవుతాయి, ఆ ఛాలెంజెస్ని ఎట్లా మనం అధిగమించాలి, అవి రాకుండా మనం ఎలా కాపాడుకోవాలి మన జీవాలని, ఇవన్నీ కవర్ అవుతాయి. వచ్చిన మ్యాక్సిమం మెంబర్స్ అందరూ సాటిస్ఫై అవుతారు. సో ప్రాబ్లము ఉంటుంది, సొల్యూషన్ ఉంటుంది. డిసీజెస్ రాకుండా చేసుకోవడానికి ఎటువంటి కేర్ తీసుకోవాలి, వెయిట్ గెయిన్కి ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, బ్రీడింగ్ ఫ్లాక్కి, ప్రతి ఒక్క దాని గురించి మన ఫార్మింగ్ ట్రైనింగ్లో ఖచ్చితంగా ఇన్వాల్వ్ అయి ఉంటుందన్నమాట. ఈ వీడియో చూస్తే మీకు ఇలాంటి సిమ్టమ్స్ ఉన్న అనిమల్సే కనిపిస్తాయి మార్కెట్లో ఇప్పుడు ఎక్కువగా. దగ్గు చూడండి, దగ్గితే ఎట్లా అవుతుంది, పొట్ట లోపలికి పోయి టక్క కొట్టుకుంటుంది. ఈ దగ్గు వేరు, మీరు మామూలుగా వచ్చే దగ్గు వేరు, వర్షాకాలంలో అట్లా వచ్చే దగ్గు వేరు. అన్నిటినీ ఒకటే అనుకోకూడదు. ఇది మొన్న తిప్పు ఫార్మ్స్ వాళ్ళు బెంగళూరులో షీప్ అండ్ గోట్ ఎక్స్పో పెట్టారు కదండి. నన్ను విజిట్ చేసినందుకు వాళ్ళు నాకు ఇచ్చిన హాస్పిటాలిటీ అది చాలా మంచిగా రెస్పాన్స్ వచ్చింది. ఇలాంటివి ఎక్కడ జరిగినా ఖచ్చితంగా అటెండ్ అవ్వండి. ఎందుకంటే ఇక్కడికి వెళ్ళిన తర్వాత నాకు కొంతమంది మంచి నాలెడ్జ్ ఉన్న వాళ్ళు, పెద్ద వాళ్ళంతా తగిలారు. అంటే నేను ఇప్పుడు ఆగిపోయిన దానికి నెక్స్ట్ లెవెల్ నాలెడ్జ్ ఉందన్నమాట. వాళ్ళు చాలా సీనియర్ డాక్టర్స్, సైంటిస్టులు అంతా తగిలారు. సో ఎక్కడ జరిగినా కానీ విజిట్ చేయండి. మన సబ్స్క్రైబర్స్ కూడా చాలామంది వచ్చారు. సో చాలా మంచి రెస్పాన్స్, చాలా మంచిగా ఇదైంది ప్రోగ్రామ్ కూడా. సో ఎప్పుడైనా సరే ఇట్లాంటి ఎక్స్పోజ్ ఉంటే, మీ అనిమల్స్ ఉంటే మీరు తీసుకెళ్ళండి, లేదా ప్లెయిన్గా వెళ్ళి చూడండి అసలు ఏం జరుగుతుంది, ఎవరు ఎట్లా పెంచుతున్నారు ఏంటనేది క్లారిటీ వస్తుంది మీకు. ఇక్కడ మీరు చూశారు కదా వీడియోలో ఎలా అనిమల్ దగ్గుతుందో, ఇలాంటి దగ్గులే ఉన్నాయండి అంతా. నాకు ఎన్నో కేసులు వస్తున్నాయి. బట్ నేను వాట్సాప్లో మెమరీ స్టోరేజ్ ఎక్కువ అయిపోతుందని చెప్పేసి స్టోర్ చేయడం పెట్టలేదు. కాబట్టి నాకు మళ్ళీ వెతకాలంటే దొరకట్లేదు. ఇంకా చాలా కేసులు ఉన్నాయి ఇట్లాంటివి నా దగ్గర వచ్చినవి. ఓకే, సో మీరు చేయాల్సింది ఏంటంటే ఏది పడితే అది యాంటీబయాటిక్స్ వాడకండి. ఇప్పుడు జలుబుకు పనికొచ్చే ఎండోటాస్ BH తీసుకొచ్చేసి వాడుతున్నారు. జలుబు తగ్గడం లేదు, దగ్గు తగ్గడం లేదు అని కంప్లైంట్. ప్లస్ మళ్ళీ టైసిన్ తీసుకొచ్చి వాడుతున్నారు. టైసిన్ పని చేయడం లేదు. ఏం వాడాలి అనేది కన్ఫ్యూజను. అంటే అనవసరంగా యాంటీబయాటిక్స్ని వాడకండి అని నేను చాలాసార్లు చెప్తా. సో ప్రతి ఒక్క దానికి ఇప్పుడు ఈ పర్టికులర్గా డ్రై పీరియడ్ నడుస్తుందన్నమాట. వర్షం లేదు, ఎండ
ఈ ప్లెయిన్గా ఉంటుంది. ఇలాంటి మూమెంట్లో వచ్చే దగ్గు వేరు, దీనికి వాడాల్సిన మెడిసిన్ వేరు. సో మీరు అనవసరంగా అంటే ఇంకోటి ఏంటంటే ఇలా ఈ మెడిసిన్కి తగ్గకపోతే లంగ్ వామ్స్ ఉంటాయని నేనే చెప్పాను. అయినా లంగ్ వామ్స్ వర్షాకాలంలో వస్తాయని కూడా చెప్పాను నేను. వర్షాలు పడిన తర్వాత ఎండాకాలంలో లంగ్ వామ్స్ యాక్టివ్గా ఉండవు, వాటికి అంత శక్తి ఉండదు. వర్షాలు ఎప్పుడైతే పడతాయో అప్పుడు అవి యాక్టివేట్ అయ్యి అక్కడి నుంచి గ్రోత్ అనేది పడతాయి. వెరీ వెరీ రేర్ కేసెస్లో ఉంటుంది అనమాట లంగ్ వామ్స్ వల్ల ఇబ్బంది. సో కన్ఫ్యూజ్ అయిపోకండి. నేను అందుకే వీడియో మొత్తం వినండి అంటే ఎవరికి ఓపిక లేదు. ఎక్కడ మెడిసిన్ ఉందో అక్కడ అవసరం వచ్చినప్పుడు మెసేజ్ పెడితే రిప్లై ఇస్తాడన్న, అంతే. ఈ కాన్సెప్ట్ మీద వెళ్ళిపోతున్నారు. అది రాంగ్ కదా, ప్రతి వీడియో వినాలి. ఓకే, సో ఇక్కడ ఈ పర్టికులర్ మూమెంట్లో జస్ట్ 3 రోజులు వాడితే యాంటీబయాటిక్ అండ్ యాంటీహిస్టామిన్ ఈ దగ్గు అనేది తగ్గిపోతుంది. సో అంతే, చాలా సింపుల్ ట్రీట్మెంట్ నేను చెప్తాను. దాన్ని ఫాలో అయిపోయి మీ అనిమల్స్కి అది ట్రీట్మెంట్ చేసుకోండి, సెట్ అయిపోతాయి. ఊరికనే టైం వేస్ట్ చేయండి. ప్రోడక్ట్లు మీరు చెప్పిన ప్రకారంగా వాడాను. గొర్రెలు కానీ పిల్లలు కానీ భలే గ్రోత్గా బాగా ఉన్నాయి. సూపర్గా వర్క్ అయిందన్న. థ్యాంక్ యూ అన్న. ఇది కాకపోతే అది కాకపోతే ఇంకోటి అని చెప్పేసి మీరు టైం వేస్ట్ చేసుకుంటూ, డబ్బులు వేస్ట్ చేసుకుంటూ, అనిమల్స్ని చంపుకుంటూ ఉంటే ప్రాబ్లంకి సొల్యూషన్ దొరకవు, నష్టపోతారు. మళ్ళీ ఫార్మింగ్ అనేది ఇది తప్పు, రాంగు, అది ఇది అనేసి అంటారు. సో వస్తే అందరికీ రావాలిగా, మరి మాకెందుకు రావడం లేదు ఇట్లాంటివి? టైమ్లీ వ్యాక్సినేషన్ చాలా చాలా ఇంపార్టెంట్. టైమ్లీ డివార్మింగ్ కరెక్ట్ చాలా ఇంపార్టెంట్. మంచి నీళ్ళు, మంచి మేత, ఇది చాలా ఇంపార్టెంట్. సో సరే, ఇవంతా ఎందుకు, మాకు మందు చెప్పేసేయండి, తీసుకొచ్చి పొడి చేస్తాం, ఇదే మనకు కావాల్సింది. సో ఇక్కడ మెడిసిన్ వచ్చేసి దీంట్లో పనిచేసేది మాక్సిఫ్లాక్సిసిన్. ఇది 4th జనరేషన్ యాంటీబయాటిక్. ఇది పెద్ద జీవం 30 కేజీలు ఉన్న జీవానికి కూడా జస్ట్ 2 ml సరిపోతుంది. దాంతోపాటు అవిలిన్, ప్రతి విషయంలో నేను అవిలిన్ ఖచ్చితంగా వాడమని చెప్తాను. అవిలిన్ వాడండి. 3 రోజులు మీ ప్రాబ్లం సాల్వ్. 3 రోజుల్లో ఈ దగ్గు పోతుంది, అనిమల్ సెట్ అయిపోతుంది. సో దాని ఫోటోలు కూడా ఇప్పుడు పెడతాను, చూడండి. హలో, నమస్తే సార్. మీ ప్రోడక్ట్ వాడడం వల్ల మా పొట్టేళ్ళు వచ్చేసి 15 రోజులకు 3 కేజీలు, కొన్ని 3 కేజీల పైన కూడా గ్రోత్ వచ్చేసినాయి సార్. రిజల్ట్ అయితే బాగా ఎక్సలెంట్గా అనిపిస్తుంది. ఇవే అండి నేను చెప్పిన యాంటీబయాటిక్. ఇది మాక్సివ్యాన్. ఇది జస్ట్ 30 కేజీ అనిమల్కి 2 ml చాలు, సరిపోతుంది. అండ్ ఇది అవిలిన్, యాంటీహిస్టామిన్. ఏదైనా అలర్జీస్ అలా ఇలా ఉంటే ఇది పనిచేస్తుంది. దగ్గుకి మాత్రమే వాడండి.